일단은 계란말이부터 하나 주도록. 고기땡이 기다려. 고기땡이 기다려. 고기땡이 기다려. 옳지. 고기 좀 기다려. 고기 천천히. 땡이 천천히 먹어. 어때? 맛있어? 어이구야. 그러면 고기 먼저 먹어봐. 땡이도. 땡이. 아, 좀 크나? 뭐가? 맛있어? 고기는 큰 걸 잘 먹는데 땡이는 혼자 못 먹어서. 다 먹었어? 다 먹었어? 우와. 땡이야, 네 머리 묻었디. 끝? 안 먹어? 안 돼. 안 돼. 주세요. 땡이. 고기 여기 있는데.